孔伯華，孔伯華嚟自日本嘅田中先生。我想真係好從佢個口講下，你虎石咖啡個歷史同埋個背景究竟係點嘅？トラヘビコーヒーは2020年に創業ですね。で、トラがうちのおじいちゃんの名前なんですね。トラジという。で、おばあちゃんが100歳まで生きたので、すごく縁起がいいということで、干支がヘビだったので、で、トラヘビという。トラヘビコーヒー。好得意喎呢若そうですね。今次嚟到香港，其實有咩感覺咧？今 too hot。個超學。其實田中先生話咧，呢個香港 Hong Kong brand 啊，即係鴛鴦味啊，而家喺網店有得賣。我哋擺條 link 上去我哋個 comment 嗰度啦。另外咧呢個咧都想講下，呢個咧係新嘅產品，虎蛇嘅林琴，即係蘋果味。啊，呢個係阿多夏娃同埋條蛇。咁啊呢一 round 未有，我哋下一 round 希望可以拎到翻香港賣。好 ，thank you，thank you，thank you，多謝晒，Thank you。